楼看到伐？有得衣裳放辣海个呢。 哦，这个。 衣裳放辣海搿一间呢，就五楼。 哦，这个是你的房间？ 嗯，这是我的现在住的房子。 这房间租了多少时间了？ 嗯，搿个房子倒住了3个号头了，5900块一个号头。属于呢北边房间，就北向的。北向的呢，所以呢，搿个房子呢，就是讲我是搿搭是属于正北的，搿搭是西北的，搿搭是东北的，东北嘛后头呢是西北的，但是搿房子侪蛮好的，侪蛮好，侬看后头眼花园好看伐？老嗲个花园。 园林啊，苏州园林啊。 哎，真个老嗲个，侬看，阿拉蹲辣上头后头，搿好看到呢，搿只金鱼塘，一只金鱼塘好看到。那么上头呢，搿面搭呢是打拳、打舞剑的那帮子老人家在这个地方，那个，这个地方活动。那么侬搿搭里向眼花草花草，侬看看，阿拉眼花草漂亮伐？一年四季有得花看，一年四季有得草看，哎，一年是这个树呢，一年四季都是绿油油的。 搿你住在这里多少时间了，一共？ 我旧年子七月份过来个，我先来蹲了一个号头，蹲了个10天。后头来嘛，我今年子过年呢，要来蹲了个2天。搿个2天过好仔以后呢，我就下定决心在这里养老了。 下定决心，这里就是你的家了。 对，我以后永远在这里了。我以后永远在这里了，我不搬了。就是我把上海的房子都处理掉了，我就在这里住了。 那么你感觉到这里好在什么？ 空气好呀，空气好。阿拉老公到搿面搭来，对伐？身体好到现在，对伐？基本浪向呢，因为伊是脑梗嘛，辣辣上海呢，因为他不能爬楼，又不能什么，一直蹲辣房间里。 没事，没事，没事，没没没没。 嗯，没想到。 哎，我们今天跟你聊聊也行吗？ 就是我也想再考虑要不要进来住。 进来住吧，真的很好。 你住了多少时间？ 我住的那个就是时间不长，因为我认识他们时间不长，认识了以后我就住进来了。 哦。 认得以后我就住进来了，住进来我现在拿上海房子对伐，侪借脱了。 借脱了。 借脱了以后嘛，我住到搿搭了。 住了，到下趟回去。 勿回去了，勿回去了，房子退休侪转拨儿子了。 哦，侪转拨儿子。 哎，转拨儿子了，转拨儿子嘛，我就蹲辣搿搭了。我拿上海个。 侬现在蹲几楼？ 我现在蹲五楼呢，上头有间呢，侬看到伐？有得衣裳搿间，五楼有得衣裳搿间就是我啊。 我搿间有多少平方呢？ 搿间是60平方，一室一厅， 搿么看毛病， 哎哟，便当便当便当。 到处上去看啊？ 哎哟，伊搿搭里向对伐？有得一个只小医院，侬每个礼拜六伊组织人对伐？组织人到科技园的那边的三甲医院，那么还有呢，就到搿搭呢，就出去呢2公里路的一个什么一个街道医院，阿拉等像上海街道医院。那么搿个呢，就是讲级别勿一样，这边的医院呢跟那个科技园的那个医院呢级别不一样。 搿么阿姨，我想问一句，侬为啥子选到搿上海介许多养老院，侬为啥子选到苏州来了？ 啊，最终还是个钞票问题。阿拉去了太仓呀，太仓啊，太康，那个九州锦，我侪去过了。九州锦呢，九州锦都侬讲这一家头就要弄到是2万块，葛么2万块哪能吃得消啦？解决一家头，葛么我哪能办？对勿啦？葛么后头来呢，到搿面搭一看呢，伊是搿面搭呢，所有的条件全部是符合我啊。一个月呢，我现在满打满算啊，吃饭加住房，阿拉勿讲看毛病，对伐？搿眼物事呢，我只有7500块，两家头哦，两家头，勿是一家头哦。 这上海7500块钿，要是种养老性质搿种， 住半个号头，住半个号头，只能住15天，一家头只好住15天。 你现在是两个人住了？ 现在我两家头蹲一个号头。侬一个号头是夯不啷当7500块钿，吃啥侪辣里向了？ 吃和住侪辣里向了，生毛病是另外回事。哦。阿拉搿搭卫生老师做得老好，个个老 觉得伊拉服务态度是好的。 那么态度啊？ 哎，侬是今朝刚刚来的呢？ 阿拉体验了3天，今朝回去。哦。随后再决定到底是长住还是来个别个住。 阿拉是长住了。 侬已经定下来长住了？ 我已经定下来，那搿五楼六楼全部是长住的呀。 现在房间有哦？ 现在还有眼房间好选的。 哦。 北面房间没了，北面五楼没了。 哎，为啥北面没？搿搭吃，南面倒有。 北面吃香呀。 便宜2000块钿了。 北面侬想想对伐？差头2000块钿了，侬有得空调，有得地暖，北面有啥区别啊？阿拉地暖适意啊，今年子过年来蹲地暖。 哦，地暖也有。 哎哟，地暖适意得来是勿得了，中央地暖。侬夜头上厕所，上马桶盖勿要钱。 哦，现在反而扫不到。哟，伊倒有得落晒太阳。 落晒太阳嘛，侬搿搭 是，侬到搿搭该没个呢？ 我搿搭马上等歇有了，现在已经开始晒着了。 哦，搿一个号头要差两三， 2000块洋钿。 2000块。 嗯，一个号头差。 葛么长住呢，侬是选择搿个。如果讲我是来避暑个两三个号头呢，搿也无所谓。 南面北面有啥区别啦？我也蹲过呀，我蹲过一个号头2天，一个号头10天。我蹲了，我260，到底是260块一天嘞，一个号头要7500呢，要7800嘞。 侬蹲到现在，我又忘记了，侬蹲了多少辰光？我长住2个号头了。 哦，已经2个号头了。 2个多号头了。 接下来侬就准备长住了。 我已经长住了。 侬里向吃吃还可以，吃得惯。 1500块钿两家头呀。 吃得惯。 哪能吃勿惯了？ 那么看毛病嘛便当个。 看毛病真便当，而且呢，勿要侬操心啊。伊拉里向头车子拿侬送出去。拿侬送出去呢，拿侬搀好是老祖宗一样送。那么到 哦，有人拿侬一个出去个。 送侬出去呀。 搿个近个医院。 没，伊送侬出去，哎，搿搭只近个嘛，自家过去嘛，只有2公里。搿像街道一样。 送侬出去。 我现在变苏州人了，我有得苏州个长期居住证啊。阿拉变苏州人了。 侬原来是上海 杨浦区个呀。 杨浦区，哦，杨浦区。 我现在就是讲到上海老便当啊，我从家门口跑到医院门口，就地铁。 人民广场有得班车。 勿要乘班车，勿要乘班车。地铁方便，地铁方便。 地铁方便。 从侬门口头开始出来到这个医院门口，侬啥辰光困醒了，啥辰光来。侬搿班车 地铁下来走到搿里向要走多少辰光？ 阿拉打部车子， 10块钿。哦，10块钿，哦，有。 公交车就五站。 我现在来纠结，我到底长住呢，还是先等个两三个号头？ 长住嘛，只有去两天呀。 我现在来体验，侬晓得伐？体验了3天。 侬去体验嘛。 我体验好了，我就要回去了。 侬听我讲句实事求是闲话，长住呢，蹲辣搿搭呢，还蛮方便。阿拉回上海趟，明朝我就回上海了。我是当天回当天来个。 长住也老远。 来回得勿走几钿啊？来回走40块。我乘个大巴老 老想回去买眼物事啦，或者。 哎哟，买啥物事？搿搭样样有个。样样有，侬要一个也便当啊。侬假使讲如果一个么，侬就京东，侬就啥，哎呀，啥个拼多多，侬看， 侬勿会买，叫㑚儿子帮侬弄好之后就直接过来了呀。 啊，勿要紧啊。 过来了。吃呢，我觉着还可以。 蛮好个，1500块钿一个号头两家头。 搿侬自家会得烧烧勿啦？ 可以烧呀，侬房间里向有个呀，电磁炉啥侬去烧呀。 要来板会得烧烧了。 那侬烧好了，勿搭界，侬想，勿要紧勿要紧，侬想烧侬烧好了。问题现在是我勿想烧，侬晓得伐？介好房间里向头烧得来乌烟瘴气呢，我天天夜里向头嘛，今朝红烧肉侪是红烧肉味道，明朝红烧鱼侪红烧鱼味道，我跑到搿搭来个目的是啥？ 搿侬来搿搭是没事体做嘞？ 有事体个呀。我早上头呢，唐诗三百首，一早上头跳广场舞，那9点钟呢，就是讲读书会，读的是唐诗三百首。唐诗三百首弄好是嘛，可能就是非洲鼓，就是讲各种各样的这个活动。那么跳跳舞了啥？ 那先生适应勿啦？ 阿拉先生哪能会得勿适应？伊轮椅啊，那现在下半天来了打掼蛋，伊一天两场掼蛋。 掼蛋啥意思啊？ 就是打扑克牌里向个一种做法，就是像类似于80分，类似于争朋友，搿只物事属于体育项目，可以参加比赛个。那么阿拉搿搭前两天刚刚开过运动会，明朝是包粽子，6月1号刚刚疯狂的6月那个老顽童节过脱，那么每个号头的第一天呢是个商业会。 比侬住辣上海自家屋里向要开心多了。 伊天天忙呀，那等于是到3点多的辰光，阿拉开始在大合唱了，唱歌。 是伐？ 那么等于是呢，搿些物事弄好之后嘛，吃夜饭一场电影。电影是侬点个，侬想点啥，侬想看啥，从头到尾巴，老个新个侪好点，就搭点歌是一样的。